สวัสดีค่ะ พี่น้องแฟนคลับ FC หมอลำใจเกินร้อย พี่น้องแฟนเพจอยู่ตรงตลาด เพิ่นมาฮอดจอดถึงแล้ว บ้านเพีย ทั้งแคบแคบ แคบแฮงมื้อนี้ โอ้ย สถานที่ ได้แหย่กันปานหยังล่ะมื้อแลง งานฉลองโบสถ์บ้านเพีย ตำบลน้ำสวย อำเภอเมือง จังหวัดเลย มาเด้อครับ เอา พ้อกันค่ะมื้อแลง มาก่อนได้นั่งหน้า มาช้าบ่ได้นั่ง บัดนี้สิไปหาร้านค้า ร้านค้าอยู่ไสบัดนี้ ไปกินกาแฟ เบิ่ง สิพาไปเบิ่งอันสถานที่ มาฮอดจอดถึงบ้านเพีย ตำบลน้ำสวย อำเภอเมือง พี่น้อง มื้อนี้สถานที่แคบแคบ แคบอีหลีเด้ นี่มีส่ำนี้ เป็นห่วงพี่น้องที่สิมาเบิ่งหมอลำมื้อแลง คือถ้ามาแต่ทางไกลนี่คือบ่ได้เบิ่งเลย ก็สิได้เบิ่งแต่บ้านเจ้าของ คันมาทางไกลอีหลี นี่ แต่ตอนนี้ก็สาดเต็มแล้วเด้นี่ นี่ พื้นที่คนดูมีเฉพาะที่ปูสาด แต่ว่ามันก็เป็นยาวอ่อลอดอ่อลอดอ่อลอดไปพุ้นได้อยู่ แต่ว่าคันมาแล้วก็สิมายืนเบิ่งก็สิได้อยู่ดอก อันนี้คือหม่องตั้งเวที นี่หม่องคนเบิ่งมีส่ำนี้ นี่นะคะ มาฮอดจอดถึงแล้ว บ้านเพีย งานฉลองโบสถ์ นี่ จ้า สวัสดีค่ะ แม่ มันคือแคบแฮงแท้ มันคือแคบแฮงแท้ มาปูสาดไว้ ต้องปูไว้เด้ เออ คันบ่ปูไว้นี่ คือบ่ได้เบิ่งเลยวันถัน สวัสดีครับ บักหล้าปิดเทอมแล้วติ ปิดแล้วครับ ติดตามตลอด คุณนาย ว่า ตู้ลำโพงมันอยู่ระยะใดอันนี้ ตู้ลำโพงอยู่นี่ค่ะ นี่ล่ะ เออ เอาต้องอยู่นี่ เออ นี่อยู่นี่ เออ นี่ล่ะ สถานที่แคบ เจ้าก็สิเบิ่งอัน แล้วมันก็เป็นยาวอ่อลอดไปพุ้นอยู่ดอก พุ้น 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 ยาวอ่อลอด ยาวอ่อลอดไปนำทางได้อยู่ ฮะ สู้ๆ เด้อ คนว่ากำลังลงของนี่ หม่องตั้งฮ้าน หม่องตั้งฮ้านอยู่นี่ อันนี้